อาอายโดนแล้ว ขี่รถจักรออกจากงาน เจอด่านใหญ่เป็น 10 10 คน มาลัดอุ้มตุ้มห้อม งานนี้อาอายจะหนีออกมาได้หรือบ่ คลิปนี้มีคำตอบ ทักทายสวัสดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันเช้ามื้อนี้อีกคลิปหนึ่งก็แล้วกันทุกคนเอ้ย เรื่องราวน่าจะเกิดขึ้นตั้งแต่มื้อวานนี้พุ้นละ เนาะ เพราะว่าเห็นเขาเจ้าโพสต์เมื่อ 10 ชั่วโมงที่ผ่านมา คงจะบ่แม่นงานค่ำคืนมื้อวานนี้ติ หรือว่าน่าจะเป็นค่ำคืนของคืนก่อน และเหตุการณ์มันเกิดมื้อวานนี้ น่าจะเป็นมื้อวานนี้ตอนเช้า FC แฟนคลับ ช่วงนี้ก็ถือได้ว่ากระแสของอาอายนั่น บ่มีไผปฏิเสธบ่ได้ กระแสอาอายนี่ก็คือโด่งดังเปรี้ยงปัง ขึ้นมาแบบพลิกวิกฤตให้เป็นโอกาสเลยนะ จากเดิมๆ กระแสก็อาจจะบ่ขี้ร้ายหลาย แต่อาจจะบ่โผล่ขึ้นมาหลาย จะอยู่เป็นเส้นนิ่งๆ แบบนี้ไป แต่มาตกใส่ปีนี้ ป๊าด พุ้นน่ะ พี่ จากเดิมๆ นิ่งๆ นี่ก็ซัดขึ้น ซัดขึ้น แล้วนี่ได้ซัดขึ้นมาติ๊กๆ จนว่าฐาน FC แฟนคลับของอาอายนับตั้งแต่ผู้เฒ่า 70 ปี 70 60 50 40 มา 20 ปี 10 ปี 5 ปี 3 ปีก็มี FC แฟนคลับ ทุกรุ่นอายุ ทุกสาขาวิชาอาชีพ ชาวไร่ ชาวนา พ่อค้า ชาวขาย นักธุรกิจ ก็มี ท่านผู้ชมเอ้ย เต็มกันไป แล้วเหตุการณ์นี้มันเกิดขึ้นได้จังใด ขออภัย อาอายก็ขี่รถจักรคันโปรด ที่หาก็ได้มาประมาณอาทิตย์หนึ่ง พ่อนกพงศกรเป็นผู้ซื้อให้นั่นละ แล้วไปใส่ว่าติ อิงตามเสื้อชุดที่ใส่ มันน่าจะเป็นชุดมื้อก่อนบ่ เห็นเพิ่นไปฮับคุณแม่ตุ๊ดตู่นั่นนะ ท่านผู้ชม FC แฟนคลับเอ้ย เนาะ ข้อยไปเห็นแล้วนี่แล้ว โอ้ โถ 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 ขี่ไปตามทางอยู่ดีๆ ทะลุเข้าไปเจอด่าน ป๊าด ทุกคน งานนี่ อาอายจะผ่านไปได้หรือบ่บัดเนี่ย เบิ่งเด้อ ข้อยเห็นอยู่ที่เพจหนึ่ง ที่มีชื่อว่าติดตามเสียงวิหก นี่นะ โพสต์เมื่อประมาณ 10 ชั่วโมงที่ผ่านมา อยู่ที่เพจของชมรมคนฮักนกพงศกร เบิ่งแหมทุกคน ทีแรกอาอายก็จนว่าอ้าปากค้างเลยแหม เออ อยู่บ่อยู่เลย จับมือหยุดไว้ อาอายก็อ้าปากค้าง ปะโถ รอดบ่เนาะตู่เนาะ ว่าซั่นแหล้วบัดเนี่ย อาอาย ฮะ ซั่นใด หน้าตาก็ยังบ่ทันล้าง ท่านผู้ชมเอ้ย แล้วมาแวบต่อมา นี่ด่านใหญ่ อันนี้ด่านลอยเลยนี่ นี่แหละ อันด่านที่ข้อยเว้าเป็นด่านลอย บ่แม่นด่านทางเจ้าหน้าที่ตำรวจจราจรแต่อย่างใด เป็นด่านของพ่อๆ แม่ๆ FC โชคดีที่สุด เนาะ เพราะว่านี่ FC แฟนคลับนี่ คันถ้าว่าจะไปชมอาอาย ส่วนใหญ่แล้วจะไปชมอยู่ทางด้านหน้าเวที จะได้ยืนอยู่เวทีแหย่มือจับมืออาอายแกแด้นั่นนี่ แหงนคอนั่นนี่อยู่ บ่จุใจ มาเช้านี่โชคดี โชคดี อาอายขี่รถผ่านมา กระโดดลัดทางขวางเอาไว้ หอมจูบกอดอาอายแบบจุใจเลยทุกคนเอ้ย หนึ่ง สอง สาม สี่ ห้า หก หกท่าน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เอาบัดนี้มีเจ็ดคน มีเจ็ด มีแปดคนน่ะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เจ็ดคน ท่านผู้ชมเอ้ย เนี่ย เขาเจ้าโคตรโชคดีเลยว่ะ เดิมทีนี่เขาเจ้าเป็น FC แฟนคลับของนกพงศกรอยู่แล้ว เมื่อมีน้องอาอายเข้ามาอยู่นำก็เป็นตาฮักเป็นตาแพงขึ้นตื่มเนาะ ก็เลยฮักฮอดลูกสาว ฮักพ่อแล้วก็ฮักครอบครัว ฮักลูกสาวไปตื่ม มันก็เลยออกมาเห็นแนวนี้นะ อันนี้ถือว่าโชคดีเด้ FC เป็นร้อยเป็นพันอยากเข้าหาโตอาอายก็ยังเข้าบ่ถึง บางคนก็อาจจะไปหลังเวที ก็ได้ถ่ายหั้นถ่ายนี่ แต่อันนี้นี่มาพบมาพ้อกันอยู่ถนนหนทาง ป๊าด คันถ้ากรณีว่าน้องยังบ่ทันได้มอไซค์คันนี้น่ะ อาจจะบ่ได้พบกันแบบนี้ น้องก็จะนั่งรถตอกรถตู้ขี่กายไปแล้วก็แล้ว อันนี้น้องขี่มอไซค์เอิ้นฮ้องใส่กันได้ น้องสามารถเบรกด้วยตนเองได้ กระโดดลัดทางก็ได้ มันจึงกลายมาเป็นภาพบรรยากาศที่อันอบอุ่น ชื่นมื่น แจ่มใส มีฮอยยิ้มกันทั้งสองฝ่าย อาอายก็ยิ้มแบบยิ้มเป๊ะยิ้มเป้ยเลยนะ ยิ้มแบบบ่หุบนี่ คนนี่นี่ เห็นบ่นี่ ทั้งกอดทั้งจูบทั้งหอมให้มันจุใจ ขนาดว่าอาอายยังบ่ทันได้ล้างเครื่องสำอางเด้นี่ ยังบ่ทันได้ล้างเครื่องเด้อ โอ้ พ่อๆ แม่ๆ คงจะจุใจแหละเนาะ อาอายก็แก้มปุ้ยปุ้ย แก้มปุ้ยมุ้ยนี่ แม่ท่านนี่ก็ เบิ่งแม่ทุกคน ป๊าด โถ่ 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 อาอายก็คงจะมีความสุขแหละ เบิ่งแม่ นี่นะ นี่ทุกคน คือถ่ายเป็นภาพรวมแล้ว มาถ่ายเป็นภาพเดี่ยวอีกตื่มให้มันจุใจไปเลย เห็นไหม เออ ถ่ายเดี่ยวยังบ่พอ ถ่ายคู่อีกตื่ม โอ้ย ทุกคน วาสนาของคนเฮาเนาะ อาอายนี่เห็นบ่ ยิ้ม ยิ้ม อิจฉา อิจฉาซุมผู้เฒ่าซุมนี่เด้ คืออยากมีโอกาสคือแบบเขาเจ้านี่นะ ซุมพ่อๆ แม่ๆ เอฟซี แฟนคลับ แต่ว่าเขาเจ้าเป็นชมรมฮักนกพงศกร แต่ว่าเขาเจ้าก็ฮักลูกสาวอาอายเช่นเดียวกัน อันนี้คือเหตุการณ์ สิ่งที่มันเกิดขึ้นเนาะ คันบ่แม่นเช้านี้ก็น่าจะเป็นมื้อวานนี่แหละ มื้อวานนี่ มื้อวานนี่ตอนเช้า ท่านผู้ชมเนาะ เบิ่ง เพิ่นก็ออกมาโพสต์ขึ้นไปว่า แม่ๆ ชมรมคนฮักนกพงศกรได้เจิมรถใหม่ให้ลูกจ๋าน้องอาอายแล้วนะคะ ว่าซั่นเด้ รถกะงาม คนกะน่าฮัก ขอบใจพ่อจ๋านกพงศกรที่ซัพพอร์ตลูกจ๋านะคะ ว่าซั่นเด้ น่าฮักทั้งพ่อทั้งลูกเลยค่ะ ว่าซั่น ที่หนึ่งในใจพวกเฮาค่ะ ว่าซั่นเด้ หมอลำเสียงวิหคปีที่ 6 สุดปัง ว่าซั่น แฟนคลับตัวยง แฮชแท็กนกพงศกร แฮชแท็กพ่อจ๋าลูกจ๋า ว่าซั่น โอ้ย ท่านผู้ชม เอฟซี แฟนคลับเอ้ย เอา สำหรับคลิปนี้ก็น่าจะเอามาฝากเอามาต้อนเรื่องราวประทับใจ ระหว่างผู้ใหญ่ใจดี เอฟซี แฟนคลับนกพงศกรกับหลานสาว หรือว่าลูกสาวอาอาย สกุณาพร ที่ได้พบได้พ้อกัน นั่นเอง จะเป็นมื้อเช้านี่ก็ดี จะเป็นมื้อวานนี่ก็อย่า ก็ถือว่าเป็นเรื่องราวที่ดี ฝากเอฟซี แฟนคลับ กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาก็แล้วกันเนาะ ไผมีคำคิดคำเห็น อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจ ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ลาท่านผู้ชมไปก่อน สบายดี